뭐야, 발음이 좀 이상하게 나와요. 그래요? 아니, 자꾸 랜덤으로 나와요. 똑같이 말했는데. Good morning, Brad. 똑같이 말해요. Hey, look at you. Did she get a perm? 다시. 같이 해요, 얘랑? Good morning, Brad. Hey, look at you. Did she get a perm? Yes. Can you tell? Of course. How do I look? You look good. You look younger than your age. That's what I wanted. Nice start on a Monday. 뭐 같이 하려고? 같이 하는 거 아니었어요? 내가 물어봤잖아요. 선생님 바빴어. I asked. 맞나? 그렇지. Good morning, Brad. Good morning, Brad. Hey, look at you. Hey, look at you. Did you get a perm? Did you get a perm? Okay, 폼이 아니네. Did you get a perm? Did you get a perm? Yes, can you tell? Yes, can you tell? Of course I can. Of course I can. How do I look? How do I look? Yeah, you look good. You look good. You look younger than your age. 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 That's what I wanted. That's what I wanted. Nice start on a Monday. Nice start on a Monday. Okay, 그래서 상황은 대충 알죠? 그렇습니까? 네. 누가 파마했죠? 남자가 파마했어요? 여자가 파마했어요? 남자가. 남자가 파마를 했죠? 그렇습니까? 네. 인사하고 있고요. 오케이. 이렇게 하고 볼까요? 아직 good morning, Brad. Good morning, Brad. Hey, look at you. Hey, look at you. Did you get a perm? Did you get a perm? Yes, can you tell? Yes, can you tell? Of course I can. Of course I can. How do I look? How do I look? You look good. You look good. You look younger than your age. You look younger than your age. Okay, that's what I wanted. That's what I wanted. That's what I wanted. That's what I wanted. Nice start on a Monday. Nice start on a Monday. Okay. 오늘 시간이 좀 할 게 많아서 시간이 없어서 빨리빨리 갔는데 그쵸? 그니까 네, 좀 이상한 것 같죠? 선생님 바쁘시니까 기분이 좀. 아 그랬습니까? 아니 그건 상관이 아니야. 시험 들고 그런 거라고 갑니다. 이거 또 폭력적이네요. 조심하시고요. 오케이. Hi Brad. Hi Brad. Good morning. Good morning, Brad. Hey, look at you. Did you get a perm? Yes, can you tell? Of course. How do I look? Good. You look good. You look younger than your age. Okay, you look good. You look good. You look younger. You look younger. Than your age. Than your age. Age가 뭐예요? 나이. 나이. 그렇죠. 너의 나이보다 than your age. You look younger. You look younger than your age. 그 다음에 너는 뭐를 했냐 할 때 Did you get? Did you get? 그렇죠. 넌 받았냐? Did you get a perm? Did you get a perm? 그 다음에 여기에 여러분들이 좀 알아보겠어요가 뭐였어요? Can you tell? Can you tell? tell의 뜻이 모두 있다? 알아보다. 그렇죠. 말하다 라는 뜻도 있지만 알아보다 구분하다. 됐습니까? 너 구분할 수 있겠니? Can you tell? 됐습니다. 오케이. 그 다음에 내가 어때 보이냐 이런 거죠 이거. 그렇죠. 내가 어떻게 보이니? How do I look? 그러니까 이렇게 묻는 거죠. 그렇죠. 내가 어떤 식으로 보이냐. 연결이 안 돼 있네 아직. 내가 어떻게 보이냐 할 때 How do shift 키 안 눌러보는데 왜 자꾸 눌리는 거야? Do I look 이래 보였더니 여기에 얘가 너는 보인다 해줘. 얘가 이 속으로 쏙 들어가죠? 네. 너는 보인다. You look. 그 다음에 how에 대한 대답은 good. 그렇죠. 무슨 시? 어떤 시? 이거 성공하겠다. 그니까. 네, 이 중요한 표현입니다, 이거. 내가 어때 보이니? How do I look? 여러분들 뭐 예를 들어서 뭐 여학생들 뭐 외모에 관심 많죠. 그래서 뭔가 내가 파마를 했다. 그래서 머리를 졌다고 해 뭐 뭔가 귀엽지 않아요? 네, 뭔가를 했다. 그래서 내가 어때 보이냐고 묻고 싶을 때 뭐라 한다. How do I look? 너 좋아 보인다. You look good. 그러니까 아주 친한 친구 사이면 You look ugly 이렇게 되겠죠. 그렇죠. 너무 그렇게 참참하나요. What have you done to your hair? 이러겠죠. 머리도 무슨 말이야. 너 못생겨 보인다. You look ugly. 이럴 수도 있고요. 그러니까 오케이. 그래서 여기 you look good 하고 그 다음에 너는 더 젊어 보인다 이러죠. 넌 더 젊어 보인다. You look younger than your age.
예, 여기에 than your age 할 때, than your age 할 때, than은 1번이에요? 2번이에요? 1번이에요. 1번이죠, 이거. 그렇습니까? 뭐뭐뭐다 할 때, than은 이거죠. 이 than은 그때, 란 뜻이죠. 3반 친구들이 슬쩍 보고 있네요. 어제 시험 문제 나왔는데. 아, 그랬어? 몰랐는데. 아니지. 승민아, 원래 알고 있었지. 그렇지. 그러니까. 오케이, 그 다음에 이 표현, 그게 내가 뭐라는 거다, 이런 표현. 그게 내가 뭐라는 거다, 라는 표현 어떻게 하면 되겠다? That's what I wanted. That's what I wanted. 키 어디 갔어? That's what I wanted. 자, what I wanted 이 표현은 쓸모가 되게 많아. 됐습니까? 여기에다가, 그게 내가 샀던 거다, 패턴처럼 쓸 수 있어. 오케이, 사다가 뭐예요, 사다? Buy. Buy. 그럼 buy의 과거형이? Bought. Bought죠. 그럼 저게 바로 내가 샀던 거야. That's what I bought. That's what I bought. 됐습니까? 오케이. 먹다가 뭐해? 먹다. Eat. Eat. Eat의 과거형은? Ate. 그럼 저게 바로 내가 먹었던 거야. That's what I ate. 됐습니까? 쓸모가 많죠. 저게 바로 내가 뭐 했던 거다 할 때, that's what I, 예, 하다시. 오면 되겠죠. 오케이. 얘는 왜 반응이 없냐? 야, 키보드. 일을 해야 될 거 아니야, 이 자식아. 저번에 수업 못 하겠다, 야. 그렇죠. 우와. 말도 안 되는 소리 하고 계시네요. 뭐래? 왜요? 오케이, 뭘 왜요, 야? 어디 갔지? 나한테 빨리 붙어라, 블루투스. 괜찮아, 괜찮아. 안 되면 이걸 써야지. 됐습니까? 무성 키. 불편해서, 아우, 수업 못할 것 같아. 됐습니까? 오케이. 어? 왜 또 안 돼? 말씀을 근데 그냥 하지 말라는 신에 계신가요? 신에 계신가요? 신은 그런 계시를 안 내릴 텐데. 살짝 깜빡이었어. 아, 진짜 바쁘네. 천천히. 어. 오늘 할 게 많다고 생각해. 낮게, 낮게. 아, 우리 애들을 위해서 내가 뭐 좀 해야 되겠다. 안 돼. 못 하겠다. 뭐야? 왜 컨트롤 3가 안 먹어? 컨트롤 3 했잖아. 안 되겠다, 안 되겠다. 그래서 넌 구분할 수 있겠니? Can you tell? 예를 들어서 뭐 Can you tell? 장 왜 이래 오늘 바쁜데 오 봐봐 죽겠다 되는데 얘도 돼. 뭐야. 그럼 얘가 이상인가? 너 꺼졌다가 다시 켜줘봐. 천천히 하자. 괜찮아. 아, 잘 돼요? 네. 됐습니까? 오케이. 그래서 너 내가 파마 했는 거 알아보겠냐 할 때는 넌 알아볼 수 있겠니? Can you tell? Can you tell? 그 다음에 겉 만드는 that 가지고 오고요. That I got a perm. 내가 파마했다는 사실을 알아볼 수 있겠니라는 표현이 됩니다. 그러니까 여기 있는 녀석을 바꾸면 누가 뭐뭐 했다라 것을 구분할 수 있겠니. 넌 내가 파마했다는 사실이 구분되니. Can you tell that I got a perm? 이래죠. 오케이. 여기에 보면 Can you tell that I got my hair dyed가 보이죠. 오케이, okay. Can you tell? 예, 알겠습니다. die가 있는데 뭔 뜻인가요? die? 죽다. 죽다, 여기 계시고. 아. die. 그래서 얘 염색하답니다. 염색하다. 그래서 여기 사용된 건 get a 어떤이에요. get a 어떤. a를 어떤 상태로 만들다. 됐습니까? 오케이, okay. 그러면 여기에 died는 die의 몇 번째 녀석일까요? 세 번째. 오케이, 그러면 뭐 바뀐 무슨 시? 이전 바뀐 어떤 시? 이 다이드의 뜻은 뭐? 염색된. 그렇죠, 염색당한, 염색된이겠죠. 그러면 내 머리카락이 염색을 하겠어, 머리카락이 염색을 당하겠어. 염색을 당하죠. 그렇죠, 머리카락이 돌아다니면서 막 염색을 하진 않겠죠. 상상했어. 오케이, 염색을, 머리카락은 염색을 당해야죠. 그러니까 나도 염색, 머리 염색 좀 할까?
파란색으로. 아! 미쳤다. 옷이랑 빨갛죠. 바지가 빨갛죠. 지우파란색으로 했어. 그래서 여기에 가이드가 그래서 온 거야. 됐습니다. 내 머리가 염색 당한 상태로 만들다. 됐습니다. 넌 구분할 수 있겠니? Can you tell? 내가 내 머리카락을 염색 당한 상태로 만들었다라는 것을 내가 my hair dyed. 됐습니다. 그럼 내가 가서 한 거야. I got what? My hair. 모당한 dyed. 뒤에서 앞으로 꾸며주는 거예요. 오케이. 그 다음에 get along이 뭘까? Get along. Get along. 그렇죠. Get along. 잘 지내다는 거. 잘 지내다. 됐습니까? 오케이. 그래서 너는 알 수 있겠냐? 알고 있죠. 넌 알 수 있겠냐? Can you tell? 우리가 잘 지내고 있는 중이 아니라는 것을 That we aren't getting along. 됐습니까? 이것도 뺄까요? 네. 이렇게 조용하고 이렇게 시끄러워요. 맞지? 그렇죠. 됐습니까? 오케이. 그 다음에 넌 어때 보인답니다. 됐습니까? 넌 더 젊어 보인다. You look younger. 됐습니까? 넌 더 늙어 보인다. You look older. 더 뭐뭐해. 여기다가 비교급을 넣으면 된단 말이야. 비교급. 늙은 old. 더 늙은 older. 됐습니까? 여기에 뭐라고 써있고 이렇게 ADJ 쓰는 건 뭐냐면은 이게 ADJ가 어떤 시거든요, 어떤 시? 네. 그러니까 여기 뭐가 붙었으니까 비교급을 넣으란 말이야. 됐습니까? 아. 네. 뭐, 너는 더 추워 보인다고 싶으면, you look more. 아니죠. more 아니죠. colder죠, colder. 아. you look colder. 됐습니까? more를 쓸 때도 있고, 뒤에 er을 붙일 때도 있죠, 비교급은. 됐습니까? 더 아름다운. More beautiful. 넌 더 아름다워 보인다. You look more beautiful. Pretty의 비교급은 prettier죠? 네. 넌 더 예뻐 보인다. You look more prettier. 네, 하셨다, 하셨다. 무슨 얘기인지 알겠어요? 아, 네, 네. 넌 더 화가 나 보인다. You look angrier. Angrier도 있어요? 예, yeah, angry, angrier. Hungry, hungrier. Happy, happier. 오. 그러면 less가 붙으면 덜 뭐뭐해 보인다 뜻입니다. 됐습니까? 넌 덜 화나 보인다. You look less angry. 됐습니까? 넌 덜 피곤해 보인다는 뭘까? You look less tired. 됐습니까? 오케이. 그래서 넌 더 젊어 보인다. You look younger. 뭐보다 than your age. 됐습니까? 그 다음에 넌 더 편안해 보인다가 보이네요. 넌 더 편해 보인다. You look more comfortable. 언제보다 than before. 좋습니다. 그 다음에 nervous가 뭘까요? nervous. 긴장. 긴장한. 그래, 넌 덜 긴장해 보인다. You look less nervous. 지난번보다 than the last time. 좋습니다. 오케이. 이런 것도 했고요. 그 다음에 제가 개수를 써봤는데 한번 틀린 거 고쳐보았나요? 아 고치려고 했는데 시간이 없었어요. 없었어요. No time. No time. 뭐가 틀린지도 모른다. 그래서 마지막 마무리였습니다. 문제풀이 봅시다. 이거 말고? 아니요. 문제가 좀 다르죠. 여러분들하고. 아, 여러분들하고 같은 걸 열어보세요. 아, 자, 일단, 이렇게 생긴 거 다들 펼쳤죠. 먼저, 명사, 우리가 배웠던 명사, 대명사, 동사, 형용사, 부사, 전치사 뭐 이런 것들이었어요. 그 중에 네. 전치사는 전번에 시험 쳤기 때문에 시험 문제 빠져있고요. 오케이. 자, 먼저 명사부터 했습니다. 그쵸? 오케이. 그래, 복수형 쓰라 했습니다. 그래서 걸의 복수형은 girls. 가장 기본 형태죠. 걸은 네. girls 하면 되겠고요. 조이 준비 되었니? 준비 중. 그 다음에 손목시계죠. 손목시계 watch. watch의 복수형은 watches. 오케이. 무슨 소리로 끝났을 때였죠?
스즈시치. 와우, 저 스즈시치죠. 이 중에서 취 소리니까 취 소리로 끝나면 ES 붙인다. 와취 즈 ES죠. 오케이, 마찬가지 박스도 마찬가지 스 소리로 끝났으니까 박시즈 하면 되겠죠. 그러니까 그 다음에 이번에는 Y로 끝나는 경우, Y로 끝나는 경우에 끝에 Y 앞에 뭐가 있느냐가 중요하죠. 그렇죠? 네. Y 앞에 그냥 Y 뒤에 그냥 S를 쓰는 경우 먼저 얘기할까요? Y 뒤에 그냥 S를 쓰는 경우는 어떤 경우죠? Y 앞에 뭐가 있을 때? 모음이 있을 때. 모음이 뭔데? A, E, I, O. 그렇죠. A, E, I, O, U. Y 앞에 A, E, I, O, U가 있으면 그냥 S를 쓰는 거죠. 그럼 베이비 앞에는 B가 있습니다. 그렇죠? 베이비 앞에 Y 앞에 B가 있는데 B는 A, E, I, O, U 어느 것에 속합니까? 아니요. 그런 경우에는 어떻게 합니까? 그렇죠. Y를 I로 고친 후에 ES. 그래서 베이비는 베이비즈죠. 그렇습니까? 오케이, 그 다음에 monkey입니다. monkey. 원숭이죠. 원숭이들 하고 싶으면 Y 앞에 E가 있으니까 어떻게 하면 되겠다? monkeys. 그렇죠. 그냥 S만 쓰면 되죠. 이거 많이들 틀렸네요. monkey, monkeys. 그렇습니다. monkey의 복수형은 그냥 S죠. 그 다음에 6번에 man은 불규칙이죠. man의 복수형은 뭐다? man이죠. man. woman도 마찬가지입니다. 여자는 뭔데? woman인데 여자들은 women. 이게 되죠. woman, women. 됐습니다. 그 다음에 horse. 가장 기본 규칙이겠죠. 말들 하고 싶으면 뭐라 하면 되겠다? horses. horses. 라고 얘기하면 되죠. 오케이. 돌아왔네. 좀 불편하니까 잠깐 옆에 계시고요. 오케이, 그 다음 계속해서 달걀이네. 달걀. 달걀도 기본 규칙입니다. 달걀들 하고 싶으면 뭐라 하면 되겠다? eggs. 그렇죠. eggs 하면 되겠고요. 그 다음에 9번에 leaf는 무슨 소리로 끝나는 경우? 소리로 끝나는 경우죠. 소리로 끝나는 경우에 소리를 뭐로? v 소리로 바꾼 다음에 es죠. 나뭇잎이 leaf면 나뭇잎들은 뭐겠다? leaves. leaves 하면 되겠죠. v-e-s. leaves. 됐습니다. 근데 이렇게 생긴 단어도 있죠. 그쵸? 네. 이거는 뭐예요? 떠나다죠. 그럼 그는 떠난다. He leaves. 그쵸. 얘랑 얘랑 똑같이 생겼기 때문에 조심해야 되겠죠? 그는 나뭇잎들 아니겠죠. 됐습니까? 오케이. 근데 그렇게 생각하는 일단. 그 다음에, 자, 9번하고 10번하고 똑같습니다. 8, knife도 knife. knife도 똑같이 무슨 소리로 끝나니까, 스 소리로 끝나니까, 무즈 해야 되니까, 나이, 그렇죠. 무즈 하면 되겠죠. knife. 됐습니까? 그 다음에 child 하면 어린이인데, 얘도 불규칙이죠? 어린이를 하고 싶은 분 하면 되겠다. children. 그렇죠. children 이라고 하면 되겠고. 그 다음에 tooth도 불규칙이죠. tooth의 복수형은 뭐다? tooth의 복수형은 뭐다? tooth의 복수형은 teeth. 오케이. 그 다음 계속해서 이번에는 얘 대신 올 수 있는 거 써라. 이 중에서 골라라. 그럼 브라이언은 안만 길어봤자 teeth. 선생님이 이거는 안만 길어봤자 라고 얘기하는 그거죠. 이거 됐습니까? steve and I 안만 길어봤자 we. 그렇죠. steve와 나, 다시 말해 우리죠. 아, 스티브 하나, 우리, 브라이언, 개, 그 남자 애. 그 다음, a desk and a book and a desk. 책과 책상이네요. 책과 책상. 다시 말해, 안만 길어봤자. day. 그렇죠. 그것들이죠. 그것들. day. 자, day를 사람한테만 써야 되겠다라고 착각하지 말라고 했습니다. 나도 아니고, 너도 아닌데, 여러시면 day입니다. 네. 오케이. 그 다음에, 많은 사람들이 틀렸던 16번이네요. you and Jenny. 너와 Jenny. 안만 길어봤자. you. 그렇죠. 너희들이죠. 너희들. 됐습니다. you and Jenny. 너희들, you. 그 다음, Brian and Jenny. 안만 길어봤자. day. 걔들이죠. 걔들. day. 그 다음, a map. 지도. 안만 길어봤자. it. 그것이죠. 됐습니까? 자기가 자신이 뭐 틀렸던 거, 왜 틀렸는지 잘 생각하셔야 되겠고. 네. 오케이. 그 다음에 you and I, 너와 나. 다시 말해, 안만 길어봤자 we. 그렇죠. 우리죠. 우리. 제니 안만 길어봤자 she. 아, 자, 여기까지 어느 정도 되었고요. 그 다음에 21번, 25번 이번엔 여기에 알맞은 녀석을 골라보아라 라는 거였습니다. 그래서 뭐 같은 녀석이 달리는데? 안 보았다. 오케이, 그럼 보겠습니다. 무슨 얘기를 하는지 살펴봐야 되겠죠? 첫 번째 21번은 뭔 얘기하는 거야?
브라이언이랑 제니가 나를 좋아한다. 그렇죠. 그래서 브라이언 앤 제니 아마 길어봤어. They like야, they likes야. They like. 그렇죠. 그러면 그들은 날 좋아한다. They like me. 해야 되겠죠. 됐습니다. 얘를 보고 뭐라 그런다? 목적격이라고 합니다. 목적격. 아이는 무슨 격이 때문에 안 된다? 주격이기 때문에 안 되죠. 주격은 동사 앞에 가야 되는 거죠. 됐습니까? I like Brian and Jenny. 이렇게 할 때는 I를 쓸 수 있지만 Brian and Jenny like I가 아니고 Brian and Jenny they like me 해야 되거든요. 오케이, 그 다음에 계속해서 이거는 내가 좋아하는데 누구를 좋아한다? 그들을 좋아한다. 그럼 난 걔들이 좋아. I like them. 그렇죠. 마찬가지 they는 무슨 격이고 주격이고 them은 무슨 격이다? 목적격. 그렇죠. 목적격이다. 뭐 이런 용어가 중요한 건 아닙니다. 그냥 I like them을 알아두면 되고요. 자세한 뭐 주격이니 목적격이니 이건 중학교 때 가면 선생님들이 말씀하실 거예요. 됐습니까? 오케이, 그 다음에 23번은 뭔 얘기하는 거예요? 23번은 그는 스티브다. 그럼 걔는 스티브야 라고 얘기하고 싶으면 영어로 뭐라 그러면 되겠다? He is Steve. 그렇죠. He is Steve. 소개하는 표현이라면 He is Steve 말고 This is Steve 뭐 이렇게 할 수도 있고요. 오케이, 어쨌든 He가 와야지 His는 무슨 뜻이라 되면 안 됩니까? 그의 그의 또는 그의 것. 그렇습니까? 이 뜻일 때는 뭐라 그러냐? 소유격. 소유격. 이 뜻일 때는 자라고 얘기합니다. 그렇습니다. 소유격은 마치 무슨 시처럼 쓰이고 어떤 시처럼 쓰이고 소유격 대명사는 명사처럼 어떤 것처럼 쓰입니다. 것이란 뜻이 있으니까요. 그렇습니까? 오케이, 그 다음에 24번은 뭔 얘기하는지 한번 살펴볼까요? 오케이, 24번 뭔 얘기하는 거예요 이거? 그녀의 여자 형제는 제인이다. 그렇죠. 그녀의 여자 형제는 제인이다. 그럼 그녀의 여자 형제는 제인이다 라고 얘기하고 싶으면 제인은 오라주로 미안합니다. 그렇습니까? 그녀의 여자 형제는 제인이다 라고 얘기하고 싶으면 영어로 뭐라 하면 되겠다? Her sister is Jane 하면 되겠죠. 이게 her는 무슨 뜻이에요? 그녀의. 그렇죠. 그녀의. her는 그녀의가 될 때도 있고 뭐가 될 때도 있습니까? 그녀를. 화는 소유격이기도 하고 형태 for라는 형태는 소유격이기도 하고 목적격이기도 하죠. 그렇습니까? 오케이, 그럼 그녀의 것은 뭘까? 그녀의 것. hers. 그렇죠. hers죠. hers는 그녀의 것. 참고로 알아두시고요. 오케이, 그다음 25번 뭔 얘기하는 것 같아요? 25번은. 그들은 우리를 좋아한다. 그렇죠. 그들은 우리를 좋아한다 하고 싶으면 뭐라 그러는데? They like us. They like us. 마찬가지. us는 무슨 격이고, 목적격이고, we는 무슨 격이다? 주격이다. 맞습니까? Okay. They like we가 아니고 they like us. 해야 되겠죠. Okay. 그 다음에 26번. 동의. 이 문제는 뭔 얘기인지 모르겠어? 생각이 안 난다. 그럼 지금 풀어봐. 힘이 없다. 그럼 10넣을 시간이 있습니다. 오케이, 여기에 얘들의 뜻을 알고 나서 얘들의 뜻을 생각하고 나서 그 다음에 무슨 시를 골라라. 어떤 시를 골라라. 그렇습니까? 그럼 윈드는 바람. 엄마야. 그렇습니까? 윈드는 바람입니다. 그럼 무슨 시예요? 이름시. 무엇? 바람이죠. 네. 무엇이 분이 바람이 분다. 이름시죠. 그렇습니까? 스카이는 무슨 뜻이고? 하늘. 그럼 무슨 시예요? 이름시. 무엇? 하늘. 그렇습니까? What? Sky. What? Wind. 카인드는? 친절한. 친절한. 무슨 시? 어떤 시? 어떤 친절한. 됐습니다. 그럼 얘를 이렇게 보면 되겠죠. 됐습니다. door는? 문. 문. 무슨 시? 이름 시. 이름 시죠. 어떤 것? 무엇을 걷어찼다? 문을 걷어찼다. 됐습니다. 이러면 되겠죠. 집에서 언니랑 싸움 잘 들잖아. 아니요. 아, 안 그럽니까? 언니 막 빡쳐가지고. 빡쳐가지고 난리 나죠. 절대 나오지 않아요. 산성액을 막 몇 분 쪽으로. 절대 나오진 않아요. 그니까? 네. 그 다음, strong. 뜻은? 세.
힘센. 힘센, 강한, 강력한, 튼튼한, 뭐 힘센이라고 할게요. 그럼 무슨 시예요? 어떤 시. 어떤 시죠? 그러니까 strong, 힘센. 그다음 boy 뜻은 남자아이. 남자아이, 그렇죠. 뭐 심해라고 할게요. 뭐 아, 무슨 시? 이름 시. 그렇죠, 이름 시죠. 그다음에 good 무슨 뜻이고? 좋은. 당연히 무슨 시? 어떤 시? 그러니까 angry 뜻은 화난. 화난. 당연히 무슨 시? 어떤 시? 그렇습니다. 오케이. 그래서 kind boy, strong boy, 뭐 good boy, angry boy. 또는 he is kind, he is strong, he is good, he is angry. 어떤 시는 몇 가지 방법으로 쓸 수 있다? 두 가지. 그러니까 어떤 이 이런 시를 꾸며서 뭐 good boy. 그렇죠. 우리 집에 강생이 오줌 잘 쓰는 good boy. 이렇게 얘기해서 막 꼬리 흔들면서 뭘 또 내놓으라 그러죠. 그러니까 오케이, 그렇게도 쓰이고, 그 다음에 어떤 시 앞에 뭐를 붙여서, 비동사를 붙여서 무슨 시로 전환해 쓰기도 한다? 하다시로 전환해서 쓰기도 한다. 한다. He is strong, he is angry. 그렇습니까? 그 다음 계속해서 27, 28, 29. 알바는 비동사를 쓰라고 했네요. 그럼 27번은 뭔 얘기하는 것 같아요? 그녀, 그 여자는 선생님이면서 가수다. 그래서 그 여자는 선생님이자 가수다. 됐습니다. 여기에 어는 좀 찍어주세요. 네. 한 명이 동시에 두 가지를 하려고 그러면 됐습니다. 이렇게 해야 됩니다. 됐습니다. 앞에 있는 어는 있어야 되고요. 오케이. 어쨌든 the woman. 자, 이거 비동사는 암만 길어봤자 짜지는 거죠. the 네. woman 암만 길어봤자 she. 그러면 she is a teacher and singer. 그러니까 그 여자는 선생님이자 가수야. 특이하네요. 오케이, 그 다음에 28, 29 보겠습니다. You have many books. 네. You have many books. Yours is very interesting. 이거군요. 일단 You have many books는 뭐 뜻인지 다 알죠? 네. 너는 책이 많대죠? 네. 넌 많은 책을 갖고 있고, 그 다음에 Yours is very interesting. 자, Yours는 뭐 대신 왔을까요? Many books. Yours의 뜻은 너의 것. 너의 것이죠. 네. 그렇죠. 그러면 여기서는 뭐 대신 왔어? Many books. 너의 책들. 책들 대신 왔죠. 너의 책들을 영어로 하면 뭐예요? Many books. 아, your books. Your books죠. 그렇죠. You have many books. 넌 책이 참 많구나. 너의 책, 너의 것들. 다시 말해, 너의 무엇들? 너의 책들. 됐습니다. Yours는 여기서는 이 상황에서는 뭐다? Your books다. 그럼 your books 안만 길어봤자? They. They. 그러면 they are very interesting. Yours are very interesting. 너의 책들은 your, 그러니까 yours 자리에 그대로 뭘 쓰는데? Your books를 써도 되죠. 그럼 your books are very interesting. 그럼 29번. You have a book. 그건 책이 몇 권 있대요? 한 권 있대요. 한 권 있대죠. 그렇죠? 그런 다음에 또 재미있다고 얘기하는 모양이죠. 이 책이 재미있다. 그러면 yours는 뭐 대신 왔어요? Your book. 그렇죠. Your book 대신 왔죠, 이번에. 네. 됐습니까? 왜 your books가 아니고 your book이야? 여기에 한 권 있다고 했잖아. 그렇죠. 그러면 your books가 your book이고 your book은 안만 길어봤자 it이죠. 그러면 it is very interesting. 아, 네, 어떤 무조건 yours만 보고 정하는 게 아닙니다. 앞에 뭔 얘기를 했는지가 중요한 거죠. 됐습니까? 오케이. 그다음 계속해서 시간이 얼마 안 남았네. 어, 좋아하는 느낌이 막 듭니다. 그렇죠? 뭔지 모르겠네. 아, 궁금하시겠네. 오케이. 문법 수업을 할까 뭐 할까? 송문장 합시다. 송문장 하는 게 좋아요. 이거 좀 잘 모르겠어가지고. 네. 다 같이 한번 테스트를 하는 게 좋을 것 같습니다. 안 돼요. 자, 문법 수업을 하도록 하겠습니다. 미안해. 여러분 말 못 들어야죠. 좋습니다. 오케이, 전번 시간에 드렸던 거. 괜찮았죠? 자, 그래서 이 과에서는 주로 하는 게 하다시에 대한 얘기입니다. 하다시. 그 중에 비동사라고 하는, 그러니까 이제 동사란 얘기 쓸게요. 동사에 대한 얘기입니다. 그 중에 비동사는 했고요. 여기서 얘기할 녀석들을 보고는 일반 동사라고 합니다. 일반 동사.
됐습니다. 이반 동사가 아니고요. 어제 했네요. 됐습니다. 일반적인 general verb 라는 general verb. 됐습니다. 일반적인 하다시. generally 일반적인 이런 뜻입니다. general verb에 대한 얘기. 그러니까 general verb 알고 있는 거 아무거나 하는 얘기 봐. 어? 그렇죠. fly. general verb죠. 그래서 또 알고 있는 거 아무거나 얘기 봐. 잠시만요. general verb. 너 뭐라고? 그렇죠. ride. 또 study. run. 그래서 이제 나오네요. 이제 그렇죠. 그다음에 또 do 이런 것도 있어. 그렇죠. eat. read. 그러니까 read. 그렇죠. write. 이런 애들을 보고 뭐라고 한다? 일반 동사라고 얘기합니다. 됐습니다. 자, 그리고 얘들을 전부 다 우리가 그동안 단어 공부할 때 무슨 시 하면서 다 배웠던 것들이야. 타다시. 타다시도 있고. 날다, 타다, 공부하다, 하다, 읽다. 이런 것들을 보고 하다시라고 합니다. 자, 근데, 자, 모든 영어의 하다시 속에 뭐가 숨어있다, 기본적으로? 두가 들어있는 거죠. 그러니까 옛날 영어에는, 예를 들어서, 뭐 그것들이 난다 이렇게 할 때 옛날 지금 영어는 그것들이 날아갑니다 이렇게 할 때는 they fly 이렇게 얘기하죠. 근데 옛날 영어에는 어떻게 썼냐? They do fly 이렇게 썼어요. 이게 뭐로서 쓰였다? 얘가 하다시라는 표시였어. 지금 우리는 하다시를 어떻게 구분합니까? 우리는 뜻으로 그냥 단어가 생긴 것만 보면 됩니다. 그렇죠. 이거 하다시입니까? 아니죠. 그렇죠. 네. 이거 하다시입니까? 네. 당연하죠. 하다인데. 맞습니까? 우리말은 하다시가 티가 나죠. 네. 그렇죠. 근데 영어는 뭔가 공통점이 있나요? 네. 없죠. 네. 그렇죠. 얘들이 하다시인 이유는 얘들의 뜻이 날다, 타다, 공부하다, 하다, 읽다 라는 뜻을 갖고 있기 때문에 하다시인 거지. 그것만 봐서는 만약에 내가 이걸 몰라. 네. 어? 그렇습니까? 모르면 얘가 무슨 뜻인지 몰라. 하지만, 우리말은 생긴 것만 봐도, 하다시는 알 수가 있죠. 그렇기 때문에 옛날 영어에서는 하다시가 중요하기 때문에 이렇게 썼어. 그렇습니까? 그러니까 뭐, 지금은 나는 달립니다 할 때 뭐라 그래요? I run. I run. 이렇게 하죠. 하지만 옛날에 어떻게 했다? I do run. 이렇게 했단 말이에요. 그리고 그는 달립니다. 지금 영어는 어떻게 해요? 그는 달립니다. He runs. 아, 뭐 이상한 거네. 그렇죠. He runs. 근데 옛날 영어는 어떻게 썼냐? He do run. 아, he does run. 이렇게 했었어요. 알겠습니까? 이게 지금 영어하고 옛날 영어의 차이점입니다. 그러니까 이렇게 이거나 does나 do가 있으면 얘가 무슨 뜻이다? 하다시구나 이런 식으로 옛날 영어는 그렇게 쓰였었어요. 근데 지금은 이런 것들 안 쓰죠. 얘를 다시 요속으로 쏙 집어넣어. 그럼 얘는 원래 형태죠. 이거 원형이라 합니다. 원형이 하다시에 들어가면 이 하다시는 모습이 변합니까? 안 변합니까? 안 변합니다. 안 변하죠. 하지만 does가 run 안으로 들어가면 어떻게 돼요? runs. runs로 바뀌게 되죠. 알겠습니까? 오케이. 자, 그래서 여기에 뭐라고 했냐. 우리말과 영어 동사는 하다시는 차이점이 있는데 첫 번째 차이점은 동사를 만들기 위해서 영어에서 때때로 뭘 사용한다? 비동사. 어떤 경우에 그러냐. 뭐를 하다 만들거나 어떤을 어떻다 어떻다 만들거나 또는 어떤 것을 어떤 것이다 만들어줄 때 뭐를 사용한다? 비동사를 사용합니다. 예를 들어서 뭐 나는 학생입니다 이런 얘기 할 때 I student 이러면 안 되죠. 네. 그렇죠. I a student 이러면 안 되죠 이거. 네. 학생은 뭔데? 것인데. 것이다. 학생을 학생이다 하고 싶으면 뭐라고 하는데 I am a student 이렇게 얘기하죠. 마찬가지로 뭐 나는 행복하다 이런 거 얘기할 때 happy가 행복하다가 아니죠. 네. 그렇죠. late라는 단어가 있습니다. late. late의 뜻이 뭐예요? 늦은. 그렇죠. 그럼 난 지각이다 하려고 하면 뭐라고 돼요? I am 그렇죠. I am late. 이렇게 해야 되는 거죠. 어떤 시에 넣으면 안 붙이죠. 그렇습니까? 그러니까 자, 비동사는 어떨 때 쓴다, 어떤을 어떻다 하거나 것을 것이다. 만들어주는 게 비동사의 역할이고요. 그래서 여기서 빨간색이다 이런 얘기. 빨간이란 단어 있죠. 빨간, red. 빨갛다 하고 싶으면 뭐라고 해야 되겠다? Be red. 해야 된단 말이에요. Be red. 그렇습니다. 그것은 빨갛습니다. 이렇게 할 때는 It is red. 그것들은 빨갛다 할 때는 They are red. 이런 식으로 비동사가
어떻더라 것을 것이다 만들어주는 역할입니다. 근데 비 동사는 꼭 그런 뜻만 있는 건 아닙니다. 예를 들어서 비 동사 뒤에 where에 대한 대답이 왔어. I am in my room. 이런 게 있다 치죠. 그러면 이때는 in my room은 뭐 것도 아니고 어떤도 아니죠. 네. in my room은 어떤 질문에 대한 대답이니까 where. 그러면 이때의 비 동사의 뜻은 무슨 뜻이다? 나는 내 방에 들어간. 이 동사에 두 가지 뜻, 있다와 이다로 있습니다. 이 동사는 뒤에 어디에 언제 이런 질문에 대한 대답이 오면 어디에 있다가 되는 거고요. 그거 말고 어떤 것이 오면 것이다, 어떤이 오면 어떻다를 만들어주는 이 동사의 뜻은 두 가지다. 됐습니까? 자, 그래서 빨갛다라는 얘기를 할 때 우리말 여러분도 국어 시간에 서술어라는 거 배웠어요. 우리말에서는 빨간색이다 라는 말을 뭐라 그러냐, 서술어라 그럽니다. 국어시간에. 근데 영어에서는 이걸 만들고 싶을 때 뭐라 한다? be red라 그러고, 얘를 보고는 뭐라 한다? be 동사 플러스 형용사라고. 얘를 얘만 보고 동사라, 얘를 얘만 보고 서술어라고 한단 말입니다. 그 다음에 의사이다. 이번에는 아까 전에는 어떤을 어떻다 만드는 거죠. 이거 어떤을 어떻다 만드는 거고, 의사이다 라는 경우에 뭐를 뭐로 만드는 거예요? 것을 것이다 만드는 거죠. 그러니까 의사다 라는 표현은 어떻게 합니다? Your doctor. 그래서 동사의 덩어리를 이렇게 만들어준다. 비교사. 다음 영어와 우리말의 두 번째 동사의 차이점은 영어에서는 자동사와 타동사가 있다. 이거 지금 설명해야 될까? 나중에 설명할게요. 지금 설명합시다. 네. 예를 들어서 도착하다라는 단어가 있습니다. 도착하다. 도착하다라는 도착하다를 영어 여러분 뭐 네이버 같은데 뭐 그 영한 사전 말고 영어를 입력하면 한글 뜻이 뭔지 알려주는 사전을 영한 사전이라고 하고요. 한영 사전은 뭐를 보고 한영 사전이라고 했죠? 영어를 입력하면 한글을 입력하면 영어 단어가 뭔지 알려주는 거 한영 사전이고. 그렇습니다. 한국어 영어니까 한영. 도착하다를 여러분들 네이버 사전 같은 거 넣으면 뭐가 나올 거냐 하면 이런 거 아니면 이런 거가 나올 거야. 됐습니다. 자, 근데 이걸 가지고 뭐 예를 들어 나는 구미에 도착한다 이런 표현을 해볼게요. 나는 구미에 도착한다는 I reach 구미 이렇게 합니다. 됐습니다. 근데 arrival 쓰면 어떻게 되냐? I arrive in 구미. 됐습니다. 자, 뭐가 똑같냐? 얘들 사전 찾아보면 둘 다 어디 어디에 도달하다, 갔다, 도착하다 이런 뜻으로 뜨이는데요. 근데 얘는 이 뒤에 어떤 질문에 대한 이거 끊어있게 하면 누가 뭐 한다? I가 reach한다 해놓고 이거 어떤 질문에 대한 거다 이거? 어디에요? 그렇죠. what이죠. 왜가 아니고. 그렇죠? 됐습니까? 무엇? 구미. 됐습니까? 근데 arrive를 끊을 때는 누가 뭐 한다? I가 arrive한다. 이거 어떤 질문에 대한 대답이야? where. 이거는 where죠. 그렇죠? 됐습니까? 그 말은 이 reach는 내 안에 뭐 있다? 내 안에 이게 들어있단 말이야. 됐습니까? 그래서 바로 뭐가 이걸 보고 자 조금 문법적인 용어를 써야 되겠는데 얘를 보고는 뭐라 그러냐? 얘를 보고는 목적어라 그럽니다. 그니까 얘를 보고는 뭐에 대한 대답이니까 when, where, how, why. 그러니까 얘는 목적어가 아니고 뭐다? 얘는 부사. 부사다. 그래서 이렇게 무엇을 가질 수 있는 애들을 나중에 이건 그냥 들어두세요. 이건 이것만 알아두시면 요까지 알아두는데 나중에 곧 중학교 올라가면 얘를 보고 뭐라 그러냐? 얘를 보고 타동사다. 얘를 보고 자동사다. 뭐 이런 얘기를 합니다. 그럼 여러분들 이런 용어는 지금 필요 없고요. 자, 영어 단어에는 어디 어디에 도달하다도 있고 그냥 도달하다 라는 뜻도 있다 이겁니다. 예를 들어서 메리도 마찬가지예요. 메리. 메리. 메리 뭐 하다죠? 결혼하다. 결혼하다죠. 근데 I marry with him 이렇게 하면 틀립니다. 자, 이걸 한국 사람들은 맞다고 생각하는 사람들 많아. 왜? I marry. 난 뭐 한다? 결혼한다. 누구랑? 그와. 그렇죠. 근데 얘를 쓰면 안 돼. 됐습니까? 얘가 그냥 결혼하다가 아니고 무슨 뜻이기 때문에 누구누구와 결혼하다 라는 뜻이기 때문에. 그래서 Will you marry with me야? Will you marry me야? Will you marry me? 그렇죠. 우리 노래도 배웠죠. 그렇죠. Love is an open door 할 때. May I say something crazy? I know. Will you marry me? 이러잖아. 그랬더니 Can I say even crazier? Yes! Will you marry with me가 아니고 왜냐하면 marry가
그냥 결혼하다가 아니고 누구누구와 결혼하다. 내 안에 뭐 있다? 이, 위에 있다. 위에 있다. 그러니까 뭐 그런 것이니까 조금 차이가 난다 이겁니다. 어, 이거는 왜 위시 있어야 되고 이거는 왜 인이 있어야 되고 얘는 왜 인이 있으면 안 되지? 라고 여러분들이 좀 이따 질문할까봐 거기에 대한 대답을 먼저 한 거예요. 네. 있습니다. 그래서 여기에서 있는 자동사는 뭐 어쩌고저쩌고 전치사의 도움 없이 바로 what이 올 수 있으면 뭐라 그런다 타동사라고 하고 전치사가 도와줘야 되면 자동사라고 얘기한다. 시간 다 된 것 같아요. 그러니까 엄마요? 오케이 여기서 또 다음 시간에 여기 시간이 짧아. 아, 여기 서비스, 오늘 서비스 끝내줄래? 그렇죠?